오늘 날씨가 좋아요. 병원. 하늘이 파랗다. 델로 왔어요. 뭐야, 진짜. 화면에 안 나오는 거 같지? 안 나와. 내 것도? 응. 엄청 많이 나오는데? 왜 안 나오지? 화면에 안 나와. 오빠가 버스를 빌려줬어요. 버스 대절. 병원 잘 있어요. 여리핏. 아련 여리핏. 응? 앙큼 포즈. 앙큼 포즈. 멋지다 강원도. 동해고속, 동해고속, 동해고속. 사람 없잖아. 뉴진스. 바다가 반짝거려요. 바다가 반짝. 오 진짜? 오 귀여워. 귀여워. 와 맛있겠다. 조문진입니다. 남자친구랑 친구랑 다 같이 왔어요. 네, 더글로리 4화 시작. 멋지다. 브라보. 오늘부터 내 꿈은 너야, 연진아. 박연진 화이팅! 멋지다 연진아! 브라보! 그만! 찍고 있어? Oh my god, yes now I was really hoping that it will come true. Oh my god, 너뿐이야. 나나나나 I should do. 나나 never let it go. 나만 생각해. 나나나 행운아야. I know. 오. 뉴진스 같아? 네. 친구들아, 갈매기.
전의 모습. 아니야, 부장 유튜버 아닙니다. 까먹었어요. 장보기 중. 담는다. 이것도 담고 할 거라 그래. 자, 마시멜로 어딨어? 일을 해볼 거예요. 내려. 물고기. 안 살 거면서. 하이. 요즘 택시 유행. 진부 다음에 이제 원주. 면허증 있으시죠? 면허 있으면 짜르르르 뚜 얼음이에요. 와, 날씨 진짜 좋아. 완전 별 잘 보일 것 같아. 밤에 한번 나와야겠다. 진짜 너무 좋아 보인다. 우와. 행사 오셨어요? 네. 왜 이렇게 많이 가져오셨어요? 와. 와. 이제 좀 풀고 오면은 사람 와. 숙소. 와. 유럽 침대래요. 유럽 침대. 따라따라따. 빨리 와. 인사해 주세요. 안녕하세요. 그리고 여기는 완전 귀여운 이거. 완전 귀여운 접시. 그리고 화장실. 화장실이고요. 그리고 천사. 그리고 위로 올라가 보겠습니다. 여기 난간을 꼭 잡아주세요. 여기는 티타임. 그리고 2층에서 이렇게 보입니다. 침대 이렇게 있습니다. 숙소가 너무 마음에 들어요. 굿. 와. 마음에 들어. 와. 좋다. 와. 와. 소리 맞나? 잠시 후 오늘의 주인공이 입장하겠습니다. 너무 예뻐요.
진짜 잘한다. 너무 예뻐요. 저 봐주세요, 저. 언니 와. Oh, welcome. 인위적인 거 안 하신다면서요? 들어가서 또 놀아. 내가 만든 쿠키. 찍지 마세요. K dessert. Lemon ginger. Coffee. K dessert with honey. 좀 더 다정하게 해주세요. 서로 쳐다보고. 고양이 키우거나 이러면 네. 얘가 냄새에 맞춰서 어떤 언니 오빠가 잘 놀아줄지를 얘가 지금 판단하고 있고 생각하고 그치? 너무 잘생겼다. 바깥에서 이렇게 놀아주면 네. 안에 들어가면 되게 좋아해. 진짜 귀여워. 진짜 너무 잘생겼다. 이거 눈이 너무 예쁘다. 뭐 따로 오라 그래, 뭐 따로 가요. 오! 와! 서요. 네. 좀 있으면 신혼. 신나. 이거 들어가자는 거예요. 당기. 선택받았어. 너무 예쁘다. 너무 예쁘다. 너무 예쁘다. 와. 진짜 너무 예쁘다. 바닥에 눈이 있어서는 안 되네. 잘 미끄러지는 거 같아. 발 아프네? 발 아파서 안 되겠다. 때문에 좀 발 아플 것 같아. 되게 힘들어. 밀어. 밀어면 안 돼. 아래로 아래로. 놀지 마. 계속해서. 컴백이다. 서워. 아니, 마리픽. 그 언니랑 그렇게 잘 놀더니. 마리야. 예쁘다. 계속해달라고? 어. 아유 이뻐. 등 해줘? 오, 자세 잡아. 거기야. 여기야. 강아지. 다리 한 번, 진웅이 한 번, 다리 한 번.
그니까 방금 이거 더 해달라잖아 내가 하면은. 멈춰봐. 멈춰봐. 아, 귀여워. 나 변희수. 오늘은 시골 마을에 왔다. 따따따따따따따 우리 심장 따따따따 아는 때투유 따따따따 우리 심장 따따따따 레레로디로. 어제서 된장 냄새. 아니거든? 루머. 산책 갈 거예요. 예. 오늘 수업이 어땠어요? 오늘 수업 너무 만족이에요. 저 에이프리죠? 거의 대학원에 불려가실 것 같던데? 도망차! 비가 다가온다. 내가 부끄러워. 저녁을 먹으러 가는 중이에요. 아, 진짜 대박이에요. 여기서 고기를 8시간 구우셨대요. 8시간 구우셨대요. 훈연 이런 건가? 와. 애교 부리죠? 네, 턱 이렇게 올려놓고. 예쁘다. 진짜 예쁘다. 이거죠. 일본 가정식 두부튀김이에요. 근데 이게 그 두부는 간이 안 돼 있어요. 그래서 야채랑 같이 이렇게 드시면 될 것 같고, 얘는 마포가오예요. 그러니까 중국 완전 오리지널. 근데 이거는 이제 심해 두부로 만든 거라서 좀. 고기 나오면 따를까요? 지금 따라도 괜찮아. 응, 지금 따른 거. 아니면 고기 있을 때 그 병 놔야 되나? 프로 유튜브. 나도. 저번에 얘기했잖아. 진짜 대박이야. 맛있어요. 이게 진짜 맛있는데 와. 한 10시간을 했고 삼겹살이 우스러져. 진짜 부드러운 거. 부드러워. 와, 진짜 맛있어. 브이로그. 코스 요리. 스윗하다. 진아 씨 모시겠습니다. 왜? 초대 가수 이진. 초대 가수 이진아입니다.
따뜻해. 피아노 연주. 고양이가 하네요. 지게 많아요. 지게를. 당신 누구시라고요? 우리는 감사합니다. 자, 벽난로를 사라진 옆자리. 장갑 있어요. 오빠 찍어줘 빨리 나 찍어. 해봐요. 줘 내 장갑 줘. 헐 대박. 나는 괜찮아. 영상 표정 관리. 재밌다. 재밌어? 타고 있어요 완전. 앞에 진짜 맛있겠다. 진짜 어렵다. 어려워? 찍고 있어? 찍고 있어요. 그리고 그거를 전골을. 오 잘 익었어. 네, 저기 오. 우리한테 해놓고 내가 하나 맨날 진짜? 아니 뒤에 마시멜로를 어떻게 익히는 거야? 서프라이즈 해준다고 오빠가 서프라이즈 해주자 이러면 좋아 좋아 이러면서 손 뜨거워요. 그냥 이제 그만해도 되겠다. 잘 익었다. 보통 한 3개월씩 4개월씩 나가서 부러운 사람이다. 그렇게 하다가 우리 이제 내가 퇴직을 이제 3달 해가지고 맛있어. 오. 퇴직하는데 갔다 와서 먹으면 괜찮았어요. 너무 맛있어. 달고나 같아. 파워하우스라고 아드님이 지금 레스토랑 하시는데. 친한 동생이 올포한 스테이크를 거기보다 훨씬 네. 그래서 원래 어디 가자고 해서 나 못 가라고 바로 거절했더니 듣지도 않고. 우리 집 진짜 한 번 다녀가면 생각 많이 해요. 그러니까 맞아. 사서는 무조건 바꿔주고. 바꿔하면서 해야겠다 진짜. 내가 정선했을 때 방금 엄청 늦어서. 파워하우스 왔어요. 그러니까 아니 아까처럼 ESG 접시랄까? ESG 접시입니다. 환경 생각. 잠깐 이거 열어도 돼요? 아, 이렇게 돼요. 자 젓가락 어디 있어 젓가락? 와. 진짜 아 나온 거구나. 이거 나온 거예요? 시원하게 만들어서. 아니 진짜 무슨 그거가 있어요. 막 튀김을 막 이렇게 튀기잖아요. 네 맞아요. 그게 남자들은 막 이렇게 코팅을 하는 거야. 다리 씨. 카메라에 잡혀. 잘하는 거 아니야? 대박. 생각이 신혼여행으로 여기를 오면 그냥 이게 하루에 한 본인도 묵됐으면서. 자기야 증거는 말 안 해. 이게 다른 애가 보내주면 됐잖아. 너 뭐 내려고 했어?
저작권 때문에 제가 직접 노래합니다. 반전에 기대 베이베. 이거는 내 거야. 건들지 마. 네. 재밌다. 스캠. 버려.